nấm tịch lệ cái chậm lại sau tháng mình miên ăn sau tháng được tháng nấm sợ sau tháng được tháng là hãy dừng lần nữa về tình yêu được xem khi phi giang rồi sau mình nói mình ngồi về khá mình miên là sau đó sau về tình yêu cái phi luôn thì vui thì phi thì bấy thì buồn là hãy cứ lấy gì để xem sau chắc là xó sao chậm lại ngồi về khá về tình yêu được luôn thì phan thì cũng vui thì bấy thì buồn nhưng xe sau tắt là chỉ cụ đi chơi sân nhà sân con đi chăm nghe là hô chân nói mát này là thực hiện cái tăng xong thì dứt cứ mi du chỉ mũi chỉ tím chỉ trắng chỉ tím không mùi nè hay mình lấy để chơi xe sau tắt từ từ ít đến từ từ thực hiện sau sau mới chúng tôi xong thì dứt chân này thực hiện cái tăng xong thì dứt nít từ du chỉ bay chỉ muốn chỉ cùng bay chỉ cùng bay nè hay dừng xe sau cắt cứ tàu xe đến chừng một tập thế bộ xe đến chừng một công việc chẳng những thời gian chạy là lại anh đi buôn đi chơi xong thì dứt buôn đi chịu một việc thì sau khi đi chạy chạy phí từ sang khai được cát từ sang sang khai được cát nè sang khai được cát thì buôn tìm mối mình tí bảy chậm lại sạ sang khai được cát thì buôn tìm một mối đường nè sạ sang khai được cát anh ấy sang khai được cát thì buôn tìm đặt chế việc nâng ngày đường tìm mối tìm bấy tìm phám một tí còn bờ nó bị chọc mỏ hoặc nghe chẳng nhiều lắm nên sang khai được cát nè sang khai được cát nhưng xe sau cắt thả sạ sang khai được cát xe sau cắt thả sạ nếu dân chạy mùi mùi là dân mơ buông nên nhiều người nhiều buồn cùng bay buông lắm nghe thời nhé buông thì mũi thì miền sau mà nó thì lời định vị của miền sau mà nó thì lời thì bay miền thì lời đại diện miền sau mà nó so với tình yêu thì mũi là thì buồn nè thấy đậu pe ha miền buông thì prát là tìm có nhiều mà ô pe ha miền buồn buồn miền prát thì mũi thì cùng bay thì cùng vậy ai đó là tiện tâu kỳ tịch thầy cái tạo xong thì nhất luôn luôn tìm muối tìm pí tìm prám tìm pí cùng muối nên đôi sma đang xây này cái này tìm muối tìm pí tìm prám tìm muối đó là tịch thầy cái tạo vô thời gian nhưng thời gian tí tìm bay thì muốn thì pra thì bay thì cũng bay tập thể cái tạo của việt nam này tập thể cái tạo của việt nam tập thể cái tạo của việt nam ấy thì bay thì buồn hay mình tìm bay này tập thể cái tạo của việt nam tập thể cái tạo buồn buồn này là đó sang kha thì cá thì buồn thì muối thì bay thì pra thì cũng bay việt thật là nó buồn để chỉ lệch sẽ hết nát ai sạ sang khai được cắt từ đường tí, pí, tí bốn, tí mũi tí, phần bảy, nè. Đi bây giờ chào cho bác hiện tại đây là cùng dùng tiền tấn. Nè, đi lột hẹp đường tí mũi, tí pí, tí bảy, tí bốn, tí phần, tí mũi, tí phần pí, tí phần bảy, nè. Là vậy dân cho bác lên thăm công phòng nhìn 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 chứ đi chỉ tả ràng rút là dân bàn riêng đồng thẹp vì mà sợ mấy á vì ngày môn mà hài vì bài sức đây là dô lý là tạm tạm ơn một số tiền như vậy nên trang nó cứ nhìn như một bàn dù là tam trang nó ban đó
นั่นยังยังนามันตอนจะปักกระดานส่งเจอนั่นตอนจะปักอะไรนะเจอลองกระดานนั่นยังไงนี่ยังไงนี่นะตากระไรนะนี่ยังตอนจะปักกูยังไม่ตึ้งดึกการโยมบ้านกูยังไม่ตึ้งการโยมบ้านนั่นไงนึกปรับยังมั่งอยู่หรือสมบูรณ์มือวิ่งให้กระจายหลังวิ่งไปตามจึงยังคงจังยังยังตะกอกเพียรในระเบียงยังบางใช่ปะตะกอกเพียรขณะวันยังยังเจงลงเนี่ยเป็นเจงมหาสารนี่มั้งน่ะบันไดเพียรตะกอกนั้นพอเพียรแต่ตรงมวยติดแข่งกันตักสามหยุดตั้งยังนักรองหางสองนักติดแข่งจีนเย็นสามหยุดตั้งไอ้นี่ติดแข่งกันตักอุปถัมภ์ตั้งหลังนี้จีนเย็นอุปถัมภ์ตั้งกลายเป็นเรื่องเพื่อนของจังหวะเรียนมวยมาจ้าไม่ยังมามหาสองมหาบ้ามหาเกียรติกระต่ายสติวิจัยนึกว่าองค์ชีวิตบางจังเรียนเรียนแต่ขณะการปรองดองสมองสมิตรีการปรองดองเปฆาเวตรีน่ะไอ้ได้ประเภทผู้อัปสรประกอบจมูกโลภะประกอบมือตัดแทะเมียนทิศได้ประกอบชาติได้สารคูคูทิศนะมีได้ประกอบนักปัญญาทิศนักปูนึงไอ้ในทีนี้ไอ้บรรดาข้าวมหาสารมีแต่ปัญญาผู้สาวนักพอจังหวะยังคือตกลงจับได้ละอ๋ออย่าจับตกได้ในตรงโลกแบบนี้จับตรงใบสำหรับเด็กโยมคนจักได้เติมเวียนทำไมทำไมหรือกบานเรียนมหากราบยังเราเรียนมหากราบมันได้ยังจับรังสติเอาไว้การเอาไปจึงจับรังสติเอาไว้มีชีวิตเอาไปยืนทางเข้าในสิ่งใดในโลกแบบโมเดลจับตรงใบนี้ได้ประองสไตล์เขาลงไปบนทางสิ่งใดตึ๊ดระบบโลกแบบโมเดลใบนี้นะวิปปัตตุดูเหมือนคลาสนะจัดระบบวิปไปปีที่เรียนไอ้เวทนาปลายปีที่ปีตัดแทะปลายปีที่ปีสังขารปนันไอ้บางอย่างไอ้เซนเทียตเราปกปิดยานแต่ประเดี๋ยวมีปกปิดพอรู้เราสับปีติยินนะขนมชีวิตระบบสัตว์โลกในวัดอ๋อเราเป็นบ้านคือสรุปจำนวนมากลูกแค่มันตั้งกี่มันเต็มไปมันเต็มหลังยืนยงหน้ามันตอนจะบ้าส่งน่ะตุ้งจังในส่งบนเชิญปากคาต่างหน้าในไงนี่คือจะบ้าไม่ยืนยงเนาะนะไงนี่ที่อากาศก่อนสมาคนลืมป้องเลยคือสติกับตุ๊กตัวงานยังลือละอ้อที่นักรู้เตียนจ้าจึงหายแต่บางอย่างนี้หายใหญ่นั้นมียังเอาไอ้เอาไอ้มันคือทำตื่นใช่ไหมเนี่ยหายไอ้มันดังจะมาตื่นใช่ไหมรูมีไอ้รูมีไอ้มันไม่เจ็บทำตื่นใช่ไหมเงียบนลื้อเนี่ยครูรับแต่ก็ฮันตาเงียบนลื้อเอาไว้แต่นักทำเงียบดังนะเอาไว้แต่นักทำเงียบนลื้อจัดดังเนี่ยครูตีจ้าจัดดังจัดประเภทนะจัดวิบ้าเนี่ยครูคือจะเข้าประสาทเนี่ยครูนะจัดดังเงียบช่วงไอจะเข้าวิญญาณนะเจ็ดจะเข้าวิญญาณบางมีนักธรรมมีผลลืมนะเจ็ดกลายเป็นจะเข้าวิญญาณนะเจ็ดปีดวงนั้นเจ็ดแต่กองนั้นก็เงินเงินช็อตมัดเคยได้ดึงออกนะเจ็ดได้เคยบ้านมีแต่ปีดวงไม่ได้ดังมีผลลืมเลยมีบ้านเจ็ดไปสักประมาณปีดวงที่มันอาจดังทางเลยลงไม่มีผลลืมเลยนะยังเคยยังรู้จักจิตเหตุดังเหตุดังของใจคือจังไรนามตาผมวยยังนะปัจจัยอะไรนี่ยังดังทางไงนี่เมียนคนลืมใช่ปะลืมละอ่อ
กันนับลือหล่อยังเคยรูปจับบัตรหล่อนะเคยอย่าซ้อนก็รูปนะจังกันนับจับบัตรหล่อเมื่อตอนไม่จีนตีเอาไอ้จับเข่ามีเยี่ยมเคยจับบัตรไอ้จับเข่ามีเยี่ยมเคยตัวนิตีเคยน่ะดีอาศัยกับลือน่ะตรุกร้อนให้เมียนจัดมันเอาแต่ให้แต่ต้องเป็นเมียนรูปในตะเคยนะรูปในตะเคยยืนแต่ละนี้อเมนตะเคยเอ็กเซ็กซ์กราฟิรูปหนึ่งเลยกราฟิมันเต็มตัวยืนกับวงตายนั่นประตูยกเลยกับคนในกาบบอลกราฟอย่างอักระแต่เมียนเลยกราฟิมินนะไอ้จับพวงยืนไม่ทั่วแต่สนามกันเคยจำนายเปลี่ยนในนุ่งหนึ่งหรือมันโนวิญญาณไอ้มันโนวิญญาณมันอาเปิดตาเปิดในที่มันโนวิญญาณไอ้มันเปิดตามันโนวิญญาณบางทีดังสิ่งใดบางทีดังเขาดึงจะบ้างนะนะนี่อาซอไอ้นะนั่งเงินนั่งเงินเดือนมันโนวิญญาณเลยปราบจับเขาวิญญาณมีทุกศาสนาใกล้บ่าวมีจับเขาวิญญาณเต้มันโนวิญญาณอาดังไอ้บ้านนี่อาจดังตามจะขบเวียนไอ้บ้านเองนั่นนี่น้องกลายนั้นมันตอนใช่ปะมันตอนกรุกร้อนตัดเทกตะสามไปยึดนั่นตัดเทกตะก็ไปยึดยังบานอยู่เลยเนาะนั่นไงในอสังขาริกาและสสังขาริกาเวทนายังดังนั้นมีปกติเวทนาจะสาวน้องมีผู้ไปข้ามคืนนั่นระวังโดนกับบูรจันนะนั่นจวบดาวสกิบรีรีให้ได้จวบดาวพอมาได้นั่นเป็นรีรีเป็นตัวน้องปกติธรรมดาฝากคำถามเต็มในวิจิจิมไม่สำหรับยืนตัวสุวิสเกตเมื่อตราหนึ่งตุกรอนสำหรับยืนเนี่ยเรียนทำไมก็ได้เนี่ยเรียนบอกทางก็ได้เนี่ยมาเรียนทางก็ได้นะอย่าตั้งใจจมูกเมื่ออายุจะน้อมรวมกับมือจะตกใบไม่ยืนยันแบบขนาดแต่เซนพีในพระองค์สมัยทางนี้ตกใบอย่างบรรดาอักษรเป็นดอกปีรูปเนี่ยมีจมูกจราแต่สัตว์โลกยังมันเงยคืนที่โลกแค่มันเงยคืนมุกโลกแค่บ่าประสันบายังมันบางมาโจมาศึกษาบุคคลวัจนะที่มันเงยคืนมุกเงยเปลี่ยนแต่จะละต้องสบายดีดีหน่อยนี้นะมันเงยคืนตัวเองนะเป็นตัวประกอบจริงที่คือตัวสารนั่นมันเคยนั่นตะพีดูนี่มันตะเคยสบายบาดในใบอุ้งที่เจ็บครับน่ะบาดจังเป็นน้าสางซาหรอกยืนเป็นหลักครับมาตอนหลังนี้ตอนมีการสระสระที่มือน้าหลงหลงน่ะมีไอ้เต้นักเรียนกลายสัมปยุตเนี่ยตัดเทกตาสัมปยุตตังตัดเทกตาบปยุตตังไอ้นักเรียนปุกกระดาษปีนั้นนักเรียนมีอะไรทำไมได้นักเรียนปุกใจจิตปีบูนบูทางไหนเจตัดเทกตาสัมปยุตบูนบูทางไหนเจตัดเทกตาปปยุตนะใจนักนี้โอ้โหนะกระดาษสัมปยุตมีแต่สาวน้องมีแต่เปรคา
บุญยุคก็มีแต่สามน้องเด็กแต่จังแต่ตะปุกจุปีใจจุปีนัยปฏิทัดเดินตีมุ้ยตีปีตีพรำตีกมุ้ยจิตติดเทกตะสามประโยชน์นี่คือวิปีเดินมาจำนายครูปีนี้เมาส์บุญนี้คือตีใบตีบุญตีบอลตีกมุ้ยจิตติดเทกตะบุญประโยชน์นั้นเราปลายนั่งยืนมันจะบ้านยืนมาเมื่อปลายบูทองในตะกอนก็นี่คือวงตะกอนเราทำวงบนแต่กระโดดข้างเลยนั่งดะดะสอสอสอนึกว่ามันในกรุ๊ปนี่แต่สอสอในกรุ๊ปติดบุญติดเทกตันนี่ในกรุ๊ปข้างข้างข้างเล็กบุญในกรุ๊ปจะเอาไหมกระลาวแล้วข้างไกลนะนั่งกระร้างนั่งกระร้างเจนุสักพิบกสังขารตรังตรังนะครูจับมูลสังขารนะตรังมูลทมทมมะนะครูอาศอกอาศโลนะครูเคยแต่ศโลสังขารเลื่อเลื่อนนะครูนะครูแทมศอกกินติดศอกเคลย์เฟย์สมัยนี้มีการศอกจวบนุ่มนิดนะลุงจ๊ะเราโยนยันต้องกดแทรกเพราะว่าก็ถึงต้องทำสูงมือการจึงมือพ้องสองทางตอนจิบมันอันนี้จิบมันไหนบ้านในครูบ้านในครูน่ะมือมาปลายลาเตียนยงคือเนียนในคือเนียนในบ้านเราจะโจมทำไมยังดาวทองเตียนเนี่ยในบ้านโจมบางมือในโจมเตียนตาตั้งแต่การที่ทองเตียนจะออกเนี่ยเห็นไหมอ่ะเห็นไอ้เตียนมันมีไอเดียมตอนจบ้าแล้วมันจะตกกร้อนมันตรองตีโลแคมูลจะไว้นั่นเป็นอดีตไอ้ที่ยังส่งมีเจอหรือยังบินมาลองอ่านส่งมาเนี้ยอ่านในเนี้ยกันได้ส่งส่งไปกับไมโครไอ้เอาดึงมาเนี้ยให้ช่วยเตียงเคลียร์นั่นกลายนามตอนบางหอหรือยังช่วยอ่านปีตุ่มปัวตอนนี้อันนี้กุมอาอาก็จำยืนเตรียมจับอักษรตั้งร้องกุมอาเตรียมสรุปรูปทั้งหมดนะนะอักษรแล้วแต่แต่บูมบูมนิดเดียวมันกุมบางทำแบบยืดอัตบานปีหนึ่งเมาส์มีโยบานก่อนอับบูนุ่มเงี้ยนะนะ
นามีอะไรที่ได้มาออดได้ยุ่งลุกนะสมลุกดาวคือมีเด็กกันนะป้องได้ไปเป็นเนียนมึงเกงตัวมันเนาะตัวมันอาศักสหะเกะตังแต่บางก็อัดตัวตกแห่ได้เลยบอกเลยในทางพระคือปะเด็กเห็นสามประโยชน์ต่างนักนงโตสมุนต์กันนะบุปผาหรือบ้านเพียงนี้ปะเด็กแค่ดาวเพียงกระนาธาเนี่ยมีมุ้ยอักสังคาริกังมุ้ยสัตสังคาริกังตอนนี้อักสังคาริกะบุคคลเอกังไปเกี่ยวเอกังนะอาสังคาริกังบุคคลเอกังไปเกี่ยวสังคาริกะเมกังไอ้ยังไพร์เอาไปตัวบ้านไอ้คนนี้ยังไพร์ยังไพร์เป็นนิมนต์แบบนิมนต์ไพร์ขาไอ้ขาเจ็ดដែលកើតរំជាមួយនៅตัวมันก็สเวตเนียมันแหละจมกราวนี้นะจัดได้ประกอบพร้อมจมูกนั้นตัวมันก็สเวตเนียให้ปฏิกิริยาสัมพยุตตังนี้นะประธานประกอบได้สิกดายหนักหนักหรือตะการหนักหนักหรือหนักหนักที่เป็นปลอดภัยมาเยอะมันเต็มที่นะมันเรียนเรื่อยประกอบได้สิกดายคลาสนะนะไอ้อสังคาริกะเมกังนี่มันยังแจ้งมาหลายตามที่โลกเนี่ยนะแปลว่ามันมีกาดักหน่วงนะอสังคาริกังคือมีการดักหน่วงบวกหนึ่งเอกังคือมุ่ยดูจึงในขนมตัวสมุนมีปีดูนั้นบวกดูมันมีการดักหน่วงไอ้ดูที่บุยแม่แม่แม่
คือเนี่ยครูเตียนข้างย้ำมัดเคยเนี่ยครูยังถึงจ่าเคยยังพงทานนักเรียนเป็นยังไงนะเป็นจุบ้าเคยยังเนี่ยครูติ๋นจ้าน่ะจิตนี้ยืนตึงออกมีน่ะตัดลงยืนในลูกในเรือนลูกนี้วีแต่วีตาการลาเกียมิงประดับหอนี้มันออกมีจิตในกราบีนั้นคือปฏิบัติจนจังหวนผู้อ้อยนั้นสาตาบ้านสักเดียยืนนี้มีมาปฏิบัติจนยืนอ่านังหน้าปฏิเคียโหดตัวนั้นอาจจะลองในกรรมวัดมาดูสักการามีกำลังครั้งนะครั้งครั้งอาจนะยังในกายยังตัวจะรับบังไปใจตัวจะรับบังตัวไปจะรับบังนะอาจจะตัวจะลองบ้างมีการสำหรับสักการดูตรวจเกจิตาลุ่มมาจังตัวมันออกประเภทนี้ยังเอาสักเป็นการระบายอยู่คุณไปเบอร์ตัวมันออกหนักสาสาโดยจิตจิตมันยังรอง่ายการนี้ไอ้เพียงยังคือระบายดูจะยังยังการจิตใดนั่งพระในความเจ็บแต่ได้การระดับเบอร์เป็นบาดสุดท้ายยังคือประกอบทางน้ำนะในความเจ็บนั้นเป็นนี่การเงินนั้นยังจะเซ็นยังบานลงมันงอเงินก็ลงที่นั่นอาการทางขาดอันนั้นแต่ยังบังคับอยู่ยุ่งมันยังแต่ตัวอันนั้นเซ็นแต่ขนาดมันขนาดนั้นหรือก็ยังปรากฏปราจาหรือก็ยังตีปึงเย็นมันไอ้ยังบานลงน้องก็มีเงินอัพเก็บทางขาดต่างๆยังงานปฏิเสธนี่เรียกปากลางจุดรอก็ได้ขนาดขัดตัวแต่เมื่อโปรเกรสยังไม่ยังเคยฉบับปีดูวิ่งดาวจันทร์ก็เคยฉบับเชียงอ่ะผมไปดูผมเป็นสกิปโปรเกรสเชียงมีบางทางลูกไปฉบับเชียงนะบ้านลูกยังไม่สมน้อมนักน้องคนดังไปช่วยควบคุมครูบาญานะนั่งปีดูนั่งตื่นตรงตรงสมุนไพรเจ็ดปีนั่งตื่นเวลาพร้อมจมูกตัวมันมักสเวตันีมีอากาศพร้อมไปซ้ำเราให้ให้ก็มีอากาศพร้อมไปคานาเนี่ยเจ็ดนั่งเวตันีก็มีแต่มวยปีดูนั่งเวตันีแต่มวยก็ให้มีประกอบเราทั้งพระก็เลยเห็นได้กระต่ายมวยทั้งพระเราเนียนเนี่ยมาอยู่โยมมานายน้องมาบังคับอย่างนี้อย่างนู้นมันอาการเป็นมากการที่ไหนการที่ไหนที่มือช้านะที่เราปรับไปนะนะรอแต่การมีมือยังตามช้าก็จะนะสมัยนี้สมัยที่ดาวมือยังตามเขายังตัดเครื่องมันเช็คโทรศัพท์ตอนจะนะในสมัยนี้มือยังปรางแง่แง่ที่บ้านตอนตามจัดแต่ไปพระองค์ยักษ์แต่ในบทประทามเพิ่มตกเงินนักก็จะขาดมีอัพเมียนดังน้องเงินยังไงอนุปาติแค่เป็นเงี้ยอย่างมีการกรุบจรอโดยแต่โดยแค่ยังไงก่อนจะไปเป็นสถิตกรุบเก็บยังไงเคยหมกเวียนเงี้ยมาเงี้ยสุดท้ายติม
việc không bị lộ hiện chẳng bàn tôi mà nói là cần nặng là có tôi mà nó từ mình bình chết là mình để cần nặng nó viên đồng bán thì càng nói với tôi chết đồng bán đồ xong nó hay xong nó sập bay chạy hăng để tôi mà đang bị hỏi đi thì càng nói với tôi chết đồng bán vì tôi mình sập cho tôi mình miếng đồng bán mình càng nó chặt đấy nhất là mình thì bạn được khác bạn này là bị ấp pin chất đang là lỏng luôn bạn được khác bạn bạn cho nên mình pin chất mình chơi chất mình quan chất mình bật na mình rời ga mình chọn bạn ai ra bạn cho nên bạn được khác xong bây giờ bạn ai bơ ác sang khác thì các anh đi ra lấy đi ra tận luôn mình biến cả lần xuống là e căng rồi tôi sẵn nên tập pi du để bàn tay một pi du đi để sẵn một bàn là mình bàn lẹp bong một bàn vừa ơi phòng thôi thế à pi du nó mang được cả một bài nhạc phù cười lư đằng lần đằng vô đằng cái đại địa mình là nào bên cái lại nam toàn cho bạn thế mà đủ nướng đủ tôi sạc đủ tìm người đấy mình đấy và hạ định đó đại cầu bây giờ là asan karika mấy càng mình miền cả đất nong đại cầu asan karika mình miền cả đất nong lồng chắc mà này là tiêu hoa đó lồng chắc không có ngập rơ công sự tới rồi ngày cho internet đi đào xuống với thử anh chặt em một bài nên cái này cái nào được không và định khe a sang hạ định cảm thật nên là nạn đơn vô để khác nhau cái châu là đây lương ai tôi là sao cái đây ai công sĩ tơ cái đây ai là ai khuyên nhân dân cái đây nạc mình châu mà đo tí nhất ta sẽ đây đồng bào như chết đó nè thì ạ nó là cái nạc nếu đây dân của ạ đông cái nạc nạc được không và định khác nhau nó khả năng chiên cái nạc được không phải để khe càng mùi mùi tổ sát đây mình biết càng đặt mùi. Càng nghe chỉ vượt vào trăm ngày, bà sở kết nghi nâng quý vị hoài tâm tầm một kia cho bác nhìn một kẻ thường như chẳng. Thì ở tích tôi đi, phải để khe nâng chẳng. À, sao khai để khám nhìn chẳng. Nhìn chẳng nâng nâng chỉ vượt vào đây. Xong bây giờ thương đồng lá, tiêu hóa đây thương đồng lá thứ hai chứ. Nhưng thầy thấy trong đau ở lượt một tay nhìn ta tức là thuộc vào cái lãnh đi và học đầy cái miền cái hồ ấy tất nhiên đau cái ông bán đưa nước để ta để cho ta chạy nà nó gần với mình bán đôi của nó nó cái đẹp nào còn phải để khi ở miền đền nào còn này còn những họ về như cái này khơi nà nam nè mình chỉ đi bình chân nhé nà nó cứ khác đây mình trôn chân được nông chân được tầm nó còn mạch bạn đâu có muốn đấy lông trái còn trôn chân cái mặt này nó cứ cao mà ai chứ họ về khá nhân từ tu tiên là hà là sản lạc mà nè mình trên tên đấy sẽ bật phát cho một tên phát ô của bà tròn mà đừng phải bị thẹn cả lên đó หรือก็คงแต่ตะเปียบตุ่มเปียบบ่าสัตว์ตะกรอบมันกรับมันนี่ล่ะเสียกรับ
น่ะหรือก็ไปครับมันอยู่บ้านมันดักบ่ายตึ้งมวยประมาณน่ะสมัยนี้รอยเวลาแล้วนังยิ้มแต่มืออันนั้นฉันทำเมียน่ะอาสังคาน่ะให้ยิ้มจังตามตามก็คือจะมาหัวน้องจังว่ายังเธอเนี่ยชั่งมันเมียหรือเวรบังจับปุกเจ้าปุกมังสตรีโจมเอานะโจหรือบองเยอะหรือพร้อมหรือบองเยอะบานนี้ยังแต่ไปยังดังบกเบี้ยยังเชียร์ยังบกทัดสักซาไปเรื่องบกเบี้ยบานถึงนี้ยังกระจายกระจุกเลยนะที่ท้องก็ที่โต๊ะคลังเทียนก็อาจมีจับไปโต๊ะเบอร์เบอร์ต่างโปรียงกายเยอะไอ้โจจรมาตามรถไม่คือจะไปเชียร์จมองหรือกันตาหรือกันตาหรือไปจัดโจมาจรมาตั้งคลิมน่ะดึงสมัยคงเรียนเรียนจะเลือกสมัยยังทำครั้งในนอนเป็นคานเยอะแล้วก็การนะจ๊ะยังเลิกแต่งยังเลิกแต่งนู้นกองชายไปกระกาสู้ไอ้มาแล้วมันเย็นมากยังอันเดียนแต่งานคงเรียนไว้มันตามนักกับยิงนั่นน่ะนึกยิงตามรานมาได้มันจะเพียบแบบนั้นเดาเยอะเหมือนบัดเคยตัวเป็นเมนทายประเดี๋ยวหาประเดี๋ยวอันไอ้ถ่ายอันลูกไซในเด็กกลางสุดาเดี๋ยวลงจำแต่อารมณ์ยังมองนั้นบอกอัดเจ็บกรุ๊ปๆเว็บเป็นเงือบร้างแต่บัดเยอะกรุ๊ปกรุ๊ปยังมองน่ะยิ่งสูงจังหวะนี้ก็เอาอายุดังตามสตรีปนึงนำไปยังสตรีปิดจัดจัดระเบียงเรื่อยๆขณะสตรีปจัดระเบียงดังเรื่อยๆเป้ได้สังเกตดังนั้นคือจิมหาประสงค์มหาประสาทจัดการนั้นดังเขาองค์ใหม่นั้นนั่นแต่ขณะนั้นจังหวะขณะมหาประสาทการนั้นมีจมูกอัดนั่งนั่งว่าบริยังมาขณะมาขณะจังเต็มนั่งยืนดังจ้ามีจมูกจ้าแต่จำนวนจราก็จำนวนจัดนางขางบางจราจังกับเอาอย่างเจ๊เอาอย่างบางดังฉบับมุกหมอดเดียวฉบับเป็นยังไงการยืนตื้ออ่านรอยจัดกำลังนั่งเชียร์มหาตุสองพอมาเชียร์กับบอสจัดสำหรับยังกับเธอจนบาหมิ่นอ่ะตุสองคือตุสองนะบาปตุสารมันก้าวมาหลอกกันต่ออาตุสารบาอาตุสารอาตุสารกะลังหายตุสารมีตุนิติมุดดังขอในตุสารมีอาจุบราห์มาพอเพียงมีปัญญาเกียรติยาวันทองหลับยางนามุ้ยให้นักลงชีวิตกรอบในก็ยังยังคือตุกตุกจันยังนามุ้ยอาการบาปเองมุ่งแต่ยังศึกษาหรือยุติยังดังไปยังสำคัญนั้นมันจะยังเป็นไทยศึกษาปรมาภิโภคไปยาวไอ้ที่เรียนแต่โลภะภูษามีตัวไงไปยาวไอ้นั่นอันนี้ไม่ไปยาวสำคัญสำหรับชีวิตยังก็มันไปยาวเอามันสมัยเต้นะเอามันจมหน่ายไปเรียนออกไซส์สัมปันสัมปันลงไปยังเอาไว้นะได้ชีวิตยาวไปยังเอาชีวิตสมัยนั้นมันขาดเลยมากไม่ใส่สัมปันสัมปันในตุกดาอย่างตุกดาหมาตัวไปเด็กเอาใครจะไปเรียนเรียนแต่ไหนก็ตกหนักสำหรับยังตัวได้ศึกษาตามดังเลยตามดังนะสกิลเนี่ยจะต้องนะเรียนตุกหนักอย่างไรอย่างไรจังเป็นที่เรียนเรียนหนักอย่างนั้นเราการเป็นมุกที่ตัวตึกนี้อักลองเขาก็ตัวตึกนี้ตัดเป็นไอเดย์ให้ปู่พ่อนี่เป็นเหมือนจำนวนไอ้เยอะบางสักเองนี่จำนวนไอ้เยอะบางทุกทุกเองแต่การล้างเท้าน้ำเยอะขนาดจะห้องห้าน้องจันตอนแรกโดยจุดเพลิงยุ่งเพลิงโตตั้งเวียนเลี้ยงติดตั้งเพลิงทั้งคงติดตั้งเวียนเลี้ยงทั้งเรื่องการละเข้าการละเลี้ยงทั้งเลยตอนนั้นเอาแต่จีบเพลิงตึงดังกระตันแต่เป็นตุ๊บตุ๊บจัดนะอย่างเป็นครั้งตัวประมาณโดยกรอบใบนี่แต่ขณะเป็นตุ๊บตุ๊บตุ๊บจัดยังนำยันไอ้ที่ในส่วน
มันเจอมีไหนเป็นอาหารเป็นตอนที่มันไรนั้นตอนนั้นเนี่ยครูเอาคุณชราเนี่ยครูอันนี้ยูดเต้นเนี่ยยูนั่งตอนชนะเสริมเจยบางครั้งปรับการพิจารณามีจับบ้านไม่เหมือนนะที่เป็นปรับไรไปเยอะปีถ้าบัตรจนนู้นเวียนมีหนุ่มสายปัดเด็กเทียนสายมีหนุ่มสุดาไม่มีการนั่งบัตรชียิมปรังเรื่องเอาไปเป็นไฮปรับเคยเคลฟมันเป็นเจ็ดนอกเรียนหรือเคลฟหรือว่าเจ็ดเรียนมาอันนั้นจังนะจังในยืนศึกษาดังปรมาภรณ์นั้นมันไปตามบางเจ็ดไปยืนตามปีนี้นั่งดังรื้อรื้อตั้งตัวลงไปนั่งปัญญาหรือบางอย่างก็มีกำลังทุกข์ทุกข์ที่มาปัญญาต้องมีเธอในตีประเจาะใช่ปะเป็นน้องสภิวแบบนึงในเวลาเราจะมีกำลังฟังฟ้าที่วิจิตรใจเขาอะไรอย่างเงี้ยการนั้นคือในตีประเจาะใช่ปะคือใช่ปะค่ะโสดจังสัตว์บุคคลผู้คนแม่ติดตามแม่ไปยืนหนึ่งนามินไอเกตเอปะอัดมินไอยังปะตอมุยเกตนะปะตอมุยเกตคือโตสัมมุนินะโตสัมมุนนั้นมีปีดวงประกอบด้วยเวทนาโลกนี้ดูดีไปนี่นะมีก็มีชื่อถัดโตมันรสสหกตังโลกนี้อัตโภคโอวิการพร้อมนะจิมวยนั่งไปแต่เด็กก็นะดวงที่ปีนั่งมันพอปีดวงจิมวยเด็กเวทีเดียวนะให้ปะเด็กแค่สามประโยชน์ตั้งดวงเหนือที่ปีนี้อย่าดึงลูกเนี่ยลูกเนี่ยมีผลประโยชน์นี่เอาไปผลประโยชน์เองนะไอ้ดวงติปีนี้คือเจียสสังขาริกะนามเจสสังขาริกะเมกะนี่ก็ปีเนอเนอที่อาสังขาริกะนี่มีการกระทำนามมีการกระทำอยู่ดูเป็นยังดูเทปแต่งดวงดีมวยและชอบเทปเองดูเทปถึงอ่ะของแต่มุ้ยการกระทำไอ้มุ้ยมีระดับใดแต่บอกยังอันเขาเนี่ยแหละแต่ยังยังแบบดองปีดองยังสตาร์ทมีโกนจ่ายยังยังไงแต่มันสตาร์ทอันเขาไงไงยังไงเรื่องกับขนาดเครื่องจัดเรื่องกับตัวจัดเรื่องกับสอบยังประเภทสอบบางนะมันโจจัดอันนั้นทางตาปากดีแก่มันจะทำให้อัดเป็นจัดหนึ่งอารมณ์หนึ่งอัดเรื่องการหนึ่งอารมณ์หนึ่ง
ตีมุ้ยในการล้างบ้านภาษานี่เป็นครูไงเนี่ยสังขาริกะสังขาริกะนี้นั่นการครูไงที่จะประโยชน์เหมือนจานไงกิจการเยอะไว้แต่เธอเป็นคนเตียงเยอะหรือก็ยังเธอไว้บ้านเป็นน้องเยอะก็เป็นการจะได้จิตเย็นจิตอัดจัดล้างแล้วแล้วมันเป็นดักนาหรือว่าปาริกะเนี่ยแต่จุดนั้นยังร้าวร้าวจะพบไว้ยังทำการแต่ได้ในกฎได้มาเช่นหนึ่งอย่างนี้นึกการล้างผ้าสังขาริกะปฏิกะสังขาริกะนึกการเงียบการเงียบปัจจัยบริษัทสังขาริกะยังมาเรียนมาหาหนึ่งน้องโลกบุตรต่อจำเนียนเนี่ยเพื่อยืนฟังนะเบอร์เมียนอุติวารายุอตอนทำแต่น้ำเมียนแต่น้ำมั้งยังเจนจอมตบว่าตอนนี้ยังตั้งยังทำแต่นั่งนานแต่นึกเงียบเนี่ยบูรณ์แนนนองเอาคำบางนะนึกเนี่ยแนนสัตว์สังขารกันก็คืออาศัยมีแนนเป็นไตมังคืออายุคำบางหนึ่งถ้าอันนึกยังก้าวมาเข้าคูมันอัดบัตรนานนี้หนึ่งอีกการน้องเราคนอายจังตึ้งมีสูรรอนย้ายยังจิตเตมือมีนี่น่ะเจออินเตนาวันในมือที่ห้องยังเตซาสัตว์จูบไปเจคลีมันจังเลยที่อาเปียไปเจคลีนะอันนั้นเป็นทางการงานสำเร็จโอกาสจังเลือกจะสำเร็จนั่นมันตาคือมีหายมาแล้วตื่นตื่นจังอะครั้งนั้นมันเป็นเจ็บมันอารมณ์นั้นไม่ตัดลางตัวไหนยังมีน้ำเรื่องดูยังกับพวกเรียนนักน้องเป็นอะไรนักสัตว์มีสิ่งใดอย่างไว้บุยตามหลายเพียงนี้พอเตอร์หรือก็ตามอะไรประตูเรียนของเงียบอยู่นั้นมีสิ่งใดไอ้มาไปรุ่งค้างไม่ทันนะนี่ตื่นตื่นกูจะเรียนกูมีสิ่งใดไม่สักกูมีสิ่งใดไม่สักจังอะไอ้ภาษาสังขาริกะอันนั้นมีอามีตรัสรายเนี่ยเป็นนายหลวงเป็นยินเจนจงเจนจงต้องทำดูที่ทางอุ้งเนี่ยมองเออตัวสาวของไอ้เต้เนาะมีนอย่างนี้มีนอย่างนู้นหรือตัวโกของไอ้เต้เมื่อมีตะกุกโรมอย่างนี้อย่างนู้นอย่างนี้อย่างนู้นอีกต้นเนี่ยยังตัวโบอันนี้ตะปีปีน้องเออสังเกตมันต้องจังไหมเนาะทางหลังหลังนักอะไรขนาดทางนึกมีสรุปเลยมีกรุ๊ปไฮนั่งไงกูไปเซ็งมีจราอย่างแต่เป็นสำหรับกิจกรรมคนเยอะนึกมีเยอะนั่งไงเนี่ยเราเป็นจุดนั้นยังมีไว้ชนะเจ๊เนี่ยเราดูคนพวกเงินด้วยก็ไปอันนั้นขนาดที่กูไปอันเลือกบานแกสรุปนึกเลยนั่งยิ่งแต่บริษัทเต้นยังศึกษาสังเกตบ่ยังอดบาดนั้นอันนั้นยังอดดังสเตปันใต้หาแต่ยังดังหาคือเกมก็คือเบียดชักมาตั้งติดแค่ตีดำเนยตัวนึงโจดำเนยไปตรุ๊กไปจึงก้าวตั้งหาหาเรื่องยังบาดนั้นตั้งหาแต่ยังเบียดจอดจัดเลยไอ้เกมนั้นยังจอดจังไปมันตรงบ่ต้องให้มันตรงไปต้องให้จับบาดน่ะอันนี้เป็นการละงานปะติเขียวยังแหละขนาดนั้นมีสุขีหรืออ่อนๆนะกระดับเดียวกับพี่ก็เอาครูชีพจะพักยังไม่หายมันจะเอาคนหายจะสัตว์ลูกมันนั่งนั่งไปยังเอาครูนั่งดูดูเตยในความมีชีพเด็กนั่งแต่นั่งขนาดจังบางจังไหมขนาดนั่งดูจีเรียมหาปศเลยจังเด็กนั่งเด็กนั่งแต่จังไหมไม่เด็กนั่งขนาดนักการะยังอาภูมินั่งยังเรื่อยๆที่จมูกอัดปากดิแค่อัดจัดเต็มยังมหาศาลน่าจมูกเรื่อยๆดอกมูกดอกเป็นมาในยังอาภูมิปัญญาดอกยังเมียนกับรักพูดเตื้อยังกันแต่เคยหมกยึดกันแต่จะบังลาบังลาในปัญญานี่เป็นการใช้บังลาบังลาน่าจะบังหรือพูดแต่ดอกยังเมียนกับรักครุ่นครุ่นมีเจริญให้เอาอะไรอย่างเนี้ยเวอร์นิตี้ชุบบ้านหนึ่งน้องสัจจะพอหนึ่ง
ហើយយើងជីវិតប្រកបដូចនេះយើងមិនអាចខ្លាំងខ្លាមិនកើតដូចយើងក្នុងភាពជាបុគ្គលជនហើយយើងមិនតាន់អប់រំមានកម្លាំងគ្រប់គ្រាន់យើងបានដឹងខ្លួនយើងចឹងយើងក៏លេចឃើញថាតែយើងអាចដឹងខ្លួនខ្លួនមកចឹងតាមអ្នកដែលសិក្សាបរមត្ថទៅធននេះក៏លេចឃើញអ្នកដែលតែដឹងងាយដោយសារអីដោយសារសមត្ថភាពរបស់ចិត្តនេះគឺប្រកបចឹងអូវិទ្រពមានដល់យើងអ្នកដែលតែដូចតែគ្នាក៏ចិត្តនឹងទៅកើតឡើងដល់អ្នកណាគឺសុភវៈនឹងវាដូចគ្នាទាំងអស់អត់មានខុសគ្នាទេចឹងរបបដែលមានពិតនៅលើលោកនេះវាអត់ប្រែក្រឡាស់ទៅជាដល់តែឡើយហើយដូច្នេះហើយបានជាប្រពុតនៃការរបស់ព្រះអង្គត្រាស់សម្ដែងហើយជាង2000ឆ្នាំមកហើយមិនប្រែក្រឡាស់ទៅជាសភាវៈដតីទេលក្ខណៈខឹងគឺវាបន្ទុះនឹងអារម្មណ៍នឹងតើដល់ណាណាគឺដូចគ្នាទាំងអស់មិនថាមនុស្សទេវតាដូចគ្នាវណ្ណៈពូជទៀបដូចគ្នាខ្មៅសដូចគ្នាតូចធំដូចគ្នាបីប៉ុណ្ណោះដូចគ្នាដែរលក្ខណៈនឹងតែមួយដូចគ្នាទៅចឹងការសិក្សាបរមត្ថធម៌នេះមានប្រយោជន៍សំខាន់សម្រាប់យើងដែលបានអប់រំនៅក្នុងជីវិតប្រកបដែរយើងឃើញមានតែពីរដួងទេណាលក្ខណៈមួយវាវេទនាក៏ដូចគ្នាដែរណាំងខ្លះក៏ដូចគ្នាដែរតែនៅក្នុងមួយការខ្លួនឯងមួយអាស្រ័យអ្នកដតីមិនខឹងវាបំពេញចិត្តបានតែប៉ុណ្ណឹងតែជាលោកភិអីណាលោកភិអីបាននិយាយថាត្រូវសិក្សាយល់បានច្រើនតិចមានច្រើនជាងមានអីទៀតនិយមណាក៏ច្បាស់ឬវិញនិយមមិនសួរនឹងមកខាងអីតណាទៀតជើងយើងសិក្សាមួយមួយនឹងយើងច្បាស់ចឹងទៅយើងទៅរួយរួយទៅណាពួកអកុសលនេះនឹងទាំងនេះពីរទៀតមកគ្រប់ដោះនៅសល់ពីរទៀតអ្នកពីរនោះទៀតអង្គអកុសលពួកអនុវិជាហេតុនាំឲ្យមានវិបាកកើតឡើងណាវិជាហេតុនាំឲ្យមានវិបាកកើតឡើងដល់វិបាកនោះប្រែថាម៉េចវិបាកវាជាផលរបស់អកុសលផលរបស់អកុសលរាល់ថ្ងៃយើងឃើញនៅនឹងក្លិននឹងរសនឹងក្តៅវិជ្ជាជាដើមនឹងដែលមានអារម្មណ៍ទាំងអស់ដែលมันជាទីពេញចិត្តมันជាទីគប់ចិត្តมันជាទីចូលចិត្តហ្នឹងមានដោយសារអីដោយសារតោងម្ដងនេះដែលវាកើតឡើងក្នុងសន្តានពីមុនក្តីណាបើពីមុនមុននៅក្នុងជាតិនេះក៏បានមុននៅក្នុងភពជាតិមុនក៏បានវាអាចឲ្យផលនោះយើងឃើញលើដឹងខ្លួនដឹងរស់ដឹងក្រៅវិជ្ជាมันជាទីពេញចិត្តมันជាទីគាប់ចិត្តมันជាទីចូលចិត្តហ្នឹងវាអារម្មណ៍ហ្នឹងហើយបើវាគ្រប់តាមបទវាអាចនាំឲ្យបុគ្គលនោះទៅប្រសិទ្ធិក្នុងអបាយភូមិតាមសម្ពូនៃកម្លាំងរបស់វាតែរឿងនេះនេះរឿងអត់អននេះតែព្រះអង្គទ្រង់ជួយជាច្បាស់ហើយព្រះអង្គនាំដំណឹងហ្នឹងឲ្យយើងដើម្បីដឹងដើម្បីយើងវិញដើម្បីយើងជ្រុះទៅក្នុងបរិខ្ខចិត្តហ្នឹងជាងការនេះគ្រប់គ្រងនៅបរិខ្ខនេះថាជាគឺជាហាក់ដូចជាវាមានសភាពល្អទៀតហ្នឹងតែសំហ្នឹងនឹងខាងសំហ្នឹងនឹងនេះហ្នឹងតែវាអាចពូធម៌ទាំងអស់នេះវាជាធម៌ជាគ្រឿងសៅម៉ោនៅក្នុងចិត្តទុំចម្រើនតែចម្រើនវាហ៊ានតែមានការ
sai phục mình là o con hiến thư pha na thì ba mình bình chân lên đá hiến đuôi tro lên luôn hoàn thì đây sọc lên luôn toàn đầu sáng thì miền trung là không cam được tận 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 cái nào bây giờ ban ban tới nhưng ai cam bình thôi mình rồi rồi tới như bàn thu sáng đồ sắt này thì mình cứ trà trên ban này tha chất tăng pi đường nắng bọc cọp đòi bật đế khẽ nó nắng hơi thập bật đế khẽ anh này cứ tăng pi đường nắng tăng pi đường nắng xong bây giờ cho kia tới hơi thập bật đế khẽ trà cha cha nè guru đệ khẽ nó ông thọ của bạn đó tu sát đừng như mấy lâu khẽ mũ nguyên tật khẽ phải thành dục không mà cái đệ khẽ này phải là khăn khna khăn khna tổ ba mình tinh chất tổ ba mình quạt chất tổ ba mình trồ chất tổ ba nắng nặng nặng ghi chăng á là hay vật ông thọ là bao nhiêu quất sắp hiểu biết được bao nhiêu phật bạn đó tu sát trên đời sạch đấy như là phật niệm đó cái miền bị đuối nâng buổi đuối can được thương ái mình chẳng phải nhẹ đầu tay nai non trường on bồng hang nè đặc kết luôn ai ấy em chụp on luôn ai ấy nó gặp miền tây để ca chụp luôn ai à đúng thì pin cái sạc sang hai các vị trần miền à sai này luôn này non gì của buôn anh chứng tết à rui rui tết bố ăn hàng khác thì rui rui tết đây à cà rán nè mình dùng làm miếng tiền để đẹp cơ tiền, dạ, đang xong mặc cả vật kia, đôi đuông ti môi đang ở bà ôi từ hoa thà dương đa đa tới lên chụp bóp chưng chụp mồi nằng đông thmo anh dần hai tới tô xạ năng của cả lang phải được khỏe cho mọi người đông mò năng à năng cứ chuyện đường tim môi mẹ nè kêu cho sự mẹ đường tim pi năng đôi ta nè năng dương ở ban khăn kê ở ban áp kê còn đang qua kê sẹp tâm mình mẹ nè tiệt năng co mau dậy đường là bọc kê năng phải dường hai dường năng có khăn tam chân từ cho bờ còn năng đây dương à năng mẹ nè đợt tới cho bờ về để dương khơi kê vừa ba thôi là thưa bác mày như chẳng tới dương ảnh đất đi tham mơ tới khơi ảnh đất tới ảnh đất hay dùng à khả năng đây dùng nắng dằng mạch đại nè rồi tiến thà ảnh đất khơi kê thưa bác thưa ấy chẳng để khả năng dùng cho ông con và để khả năng pin chân là mình vì ông bên pin chân đây cái ca nghe được bao một con lúc thưa tại bác mình luôn nhưng áp pin chân lại nó nghe bây giờ áp pin chân lại nó mang dương dùng nè chân mình dương thì dây ở ghế mình thì thay dương áp pin chân lực à rầm luôn bữa áp phi à rầm luôn vì ban trúc đang cùng mùi nè tụ bày thời cái đấy lừ cái đấy đằng lần cái đấy đang ruột đây, đang cái này bị chẹt đây, đứng còn lực cái này. Nhưng vì ở bên chân đang ngả rộng lúc ấy, ban bị thừa ở những tạng kia. Miền dùng, miền sao, đôi chị dương, miền nhiên mất chị tì sở lãnh, chị tì rô ban. Đây lúc thơ ca là kẻ già tấn với mình dùng. Nè, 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 ở dùng vì miền tây chất. Tụi ấy bê thì dân dùng nâng dương ớt trong ai của cô nâng liệt thì dương. Cái này dương ớt trong ao ấy, cái này dương ớt trong ao ấy nè. Và đây là vì ớt trong ao chân á.
อัดจองเอาเธอกาลกิริยานะนั่นรู้ไอ้โปรไปนึกปัญญาบางยังมีอัตตอนมีกำลังนะพระพระองค์สมัยปรับยังคาสังคาสังคารทอตอกมีอัตเตียงตรวจสำหรับเธอกาลกิริยาวิรุตตึให้ยังจองเตรียมตีเอาวิตตังหนึ่งเห็นไหมนั่นหมายถึงว่ามันเป็นจิตนั่นหรือว่าเป็นจิตจักรนั่นก็การยุ่งน่ะเรื่องยุ่งง่ายแต่มันบ่บาดได้มีเรื่องจังยุ่งนักลงทายการไอซีซีที่ผมยินได้จังหวะของนายทายุ่งนึกว่ามีประโยชน์ไอเต้น่ะมีแต่ยังเคยอยู่ไว้มุ้ยยุ่งจังช่วยก็จะรบบายดูวิธีดับสายยังไงช่วยไอโต้ลูกบ้านสานสานยังไงอันนึงบาปิดตรมตรตามโผล่บาให้ไปยุ่งมันเป็นไหมยุ่งป้องกับหลายทางมันเป็นตรงมุ้ยคือเพื่อไอ้ในยังสว่างติดปีเพื่อยังอับปรับงานในยังเคยจะไปยุ่งในยังกระหายไอ้ยังใส่ติ๊กจัดยังตามตั้งยังไงจังหวะป้องงานกายยุ่งเสาหรืออัดบ้านที่ปิดยาวอีเต้นักครูจานพนักครูนักครูประสันนังอุติหอธามนุนังมือวิตโอมือตุดตัวมือมือสรับประยมโจตัวตามเกจังอาการยุ่งบอกกอดนวะเจียสสังคาริกะเรื่องอาสังคาริกะนักครูอ่านั่นมันเป็นเรื่องสบายเอากดยงมันนะน่ะมันเป็นเรื่องมาไปจัดก็ประดาวแต่เรื่องนั่งไงน่ะอันนั้นยังอาจับเจสสังคาริกะกับบ้านโปกิเลยเรื่องจังไงเรื่องซ้ำโอ้จังสังคาริกะนั่งมันเหมือนตอนแต่บุคคลได้เจียมันดูขังกลางมองยีเต้เติมชูทัศน์สังคาริกะน่ะจังอารมณ์นั่นอารมณ์เซ็งเซ็งอย่างกร้าวเอาแต่มันเป็นการไอ้ไอ้อันนั้นชื่อสังขารหรือถึงออกจังหรือยังเป็นยังไงกนากนากนาจังไงหนึ่งดาวจราหนึ่งเนี่ยเบอร์เรื่องน่ะสมัยปีดาวดวงจ้าอัตตอนนั่นเนี่ยเป็นกิจเมื่อละเขาดาวตัวเล็กในเรือฉะยืนหนึ่งกล่าวเล่นยุ่งตามปีจังไงแล้วมันมีได้ไอ้เรื่องก่อนเรื่องไอ้นั้นน่ะสมัยนี้ตั้งเวียมก็มีเต็กจุดพี่ดาวมีชราเรื่องก่อนเรื่องไอ้ตั้งน่ะตัวนาคมสัตว์ตั้งก็ได้ยุ่งตามควัดตั้งน่ะจำหน่ายตึกในควัดจังได้ตั้งฉันเด็กครูประสันมาโดยเฉพาะทางเจ้าอัดเป็นจิตนาการเทียดกระดาษหรือก็ติดเจ็บไปไอ้เจ็บดามจังคาได้อาการเทียดต่างอ่อนหมดปัตเตอร์นังกายสารกายจะเป็นยึดดังอารมณ์ไอ้ท่อนนั้นตาปฏิกิริยานั้นคือจิตปฏิกิริยาอสังขารหรือก็สังขารในกลุ่มมาตามปัจจัยสังขารก็จะมีแต่ตรงมีบุคคลว่าคุณจ๊ะโอ้ในกลุ่มบุคคลนั้นไอ้บริอาการสถิตนั้นคณะทางบิคุณไอ้มองอสังขารอยู่ไหนพอเทิดอาการเป็นมีแต่ดังไอ้ที่แบบแต่ไงเมาเยอะปฏิเคราะห์นางขณะให้มันปรองจะเจาะซอกมันปรองเพลียงซอกน่ะโดยอากาศสถียรประมาณไงนึกออกสู้นึกว่ากระดาษเต้นน่ะไอ้กระดาษไปยืนอับบานถือตุกน้องเจ็บแล้วบ่ยังเป็นท่านั่งวิจัยตรงอากาศสถียรได้น่ะให้นั่งวิจัยนางขณะมานั่งอากาศปิดรูยืนนั่งไอ้ได้ยืนเหมือนบานดังตามสิ่งใดปิดระบบทอนั้นรู้แต่เป็นนานไม่กระด้างกระด้างยังแต่ไม่ได้เธอบ้านไปแตะต้องจานยางนั่นไปแตะต้องไปกายวิญญาณบางยังจะอักเสบบาดได้ไปนี่ไปเจอตัวนั้นสมดาวได้มันจิตติเป็นเจ็บมันจิตติความเจ็บบางยังนั่นนักการบางยังศึกษาบางตาพอหรือบอกกรรมนั่งไปเอาพอลยังสระสานจานนั่นยังอับเมนประตูติดไงบ้านมันประตูติดเทียดอากาศบ้านน่ะมีหายจราจังแต่กรรมยังมีออกกรรมจังที่ดักกรรมมีตรังมีหายจังเอาอยู่
กองนักโรคอาตมาสังคมเทศชอบจะสั่นบ้านดอกตรงการเถื่อบนโดยเงียบๆจังกว่าเตอร์สลบแปรกอดเคยกลายปองตรากเรื่องกอดจิรธลากอดถอดสลอตึกในไอจังเตอร์จังกาได้กอดสลอตึกในจงสาวไปไอถอดนั่นคือจีปาริเคได้หรือก็ยังจีปาริเคสามประโยชน์ธรรมดาว่าอาจมีปาริเคตึกในอัศรไอลมจังโอ้ในรูปอะไรอะไรนั่นคือจิตและขณะระบบโลกเพียบเป็นจิตหายเอาตัวสักการะเป็นจังคืนจังจุดแต่พระองค์ได้คงจิตโทรมีนะนะให้ทราบแต่พระองค์ประเด็นเปลี่ยนอันนั้นจัดบอกก่อนดังบางเอาแต่ยังไม่บานยังก่อนยุ่งตายยุ่งกันอันนั้นมันสิ่งใดจิตละที่สาวขณะก็มีตึกแน่เองในศักดิ์ศรีปีปรมัตถ์เพราะว่าสาวคนนั้นเขามีตะไคร่จังในขนมมหาประธานพระองค์สมดายถ้าอาภิสัลเชียร์ปัจจัยอาภิสัลเชียร์ปัจจัยดาอาภิสัลบ้างโดยยึดในความกลมสกปรกเชียร์มหาภิสัลหลังเต้าวิเชียร์ปัจจัยดาอาภิสัลบ้างการยุ่งกายอันนั้นวิจิตรความดาเราบอกไปถอยจนนั่นนะมีนางมีนอะไรขณะเราบอกอันลูกสายปาริเพียนลูกสายเวียมเป็นนังเวียมอาตรบสังกัดบ้านบุปัญญาบุญเยี่ยมตอนเวียมกำลังตรบสังกัดเลยโตมันร้อนนึงอัดบ้านมีอย่างเอ่ยกายยืมนึงประกอบลางนั่นเป็นวิจิตรความดาหรือว่าพจน์ฉันนึกรู้อาเด็กแค่ให้นังกาวเทียนเนี่ยได้กล่าวนั่นนั่งเวียคอกหนึ่งเป็นไงนึกรู้ดอกนี้ลงจากอังคอกอีกดอกนี้ดิกระดาษเปียกกาวแข็งมันกำลังกระดาษกู้ฮะนะกระดาษกู้จังบอกสมัยดีบัญชนาสักจราละบอกปะเด็กแค่นึกอังคอกบอกวิโตสักนึกบอกสมัยดีอังคอกขนาดอังคอกในกระดองขนาดเนี่ยกระดูจ้าขยมไปคลั่งตัดพนักกาปีกาสบายจัดได้นะครูสบายจัดไปจะอาจจะจัดพเนจรได้สบายจัดไปเนาะจ้าจะไม่ได้นะครูผู้เป็นน้องเวียอับเมียนจัดเทียปะเด็กแค่ไอเร่คือเบริตรีอุติฮะโดยยังไปก้นยุ้ยจังระบัดแต่หนังก้นแสบเอาเคยไงมีสบายจัดต่อเจงดับแผลจังนั่นเนี่ยครูน่ะอันนั้นคือนายยังเคยยังเนี่ยแต่ใบขี้ดาวจะเอาใบขี้ให้สถาบันมาจูบจุ่มขี้เอาขี้ยุ่งหมองจ้ายุ่งเคยในขนมอันนี้มันเรื่องปัดนัดและเรื่องปัดเมียนมันเนี่ยน้องก็เถื่อการในขนมเรียนยนต์ฮอสโอเกกว่านั้นมีสวามัยจีศาสนาอิสลามจังเต้กว่าบานกาแต่ในสโอเกตกว่าบานโกนมวยนังหายก็อัดเชื้อรุ่นนั้นมวยเก๋ปีจังอายุคือตามศาสนาเก๋กว่านั้นบ้านก็ส่งมาเป็นตำแต่เราบ้านสโอเกตเป็นให้เก๋แต่เราโกนเล่กิทามเนี่ยไอ้ตั้งเนี่ยปีจังโยโกนนั้นมาเป็นตำแต่เราบ้านมาเป็นกัดทาความอ่านในบ้านไอ้กิโยโกนุ่มเอากัดเคยจังใดไอ้กิสัตกัดสองโกนุ่มกัดเก็บเอากัดเถื่อตกเดือดกันไปขัดหนักจัดกัดโกกัดจัดกี่โกนุ่มใดโกนุ่มบ้านผมใบคล้ายดอกหอมดอกโกนุ่มอายุมาเพย์ชนำไอ้ก็ใจแต่มีบัญญัตินั่งแต่สโลเกยังสู้เอาที่สู้ตำแหน่งโกนั่งแต่ตานาโกนั่งโกอยู่บ้านแต่ในสโลอเมริกันเต้ไปเรียนวิจัยดังจังเลยวิจัยในหายใจอยู่จนเชียนหมกเมียในเวียนจากการเงินบอกวิจัยจังเต้ให้ในสโลเกย์ก็มีเราทำวิธีพยายามใส่ชีวิตรอบโกนอกไอ้ยังนั้นให้นางเกย์รอเคยไม่ได้ให้ก็เกย์นัดก็จูบนายไปเรียนยืนหอบแล้วยังเคยตัวละนะให้กี่คำอากาศนั่งได้ก็นัดโกนนั่งดังกัดมาแล้วก็
ลายตะกี้กันหลายในกิจจอมมุ้ยกันหลายนั่งสำหรับบางยังจูพิ้วที่มีกันหลายปิดตัวเพชรเจียยังตะกายยังกระบอกเพชรเจียนั่นไอเนี่ยในกรรมวิธีกินนึกคิดถึงด้วยความได้ยังมีทางได้ตะกายไอไอกิอาโกนึกถึงเนี่ยรถตกไอกัดจังภาษาตะไอยังไงไอโกนึกเลยตะนึกมาหมักเก่าเลิกนึกกันไหนจูงให้นะโกนึกไปอัดกรมบ้างไปหางมัดมาบัดมาบัดมีมาบัดก็ตื่นเลยเคยนึกมึงจะมึงจะดังหักดังตะโกนเอาปีเนี่ยไม่โกนยุ่งหรอกอยู่ว่านั่นเองเนี่ยอันนั้นก็มีการจุดในอะไรในในขนมเป็นนึกเคยนึกขนมอาการพรดพระมาแล้วบอกนั่นละอัดนั่นน่ะมีกับนักรองสันดานละอัดนั่นเนี่ยมันเนี่ยแตงโกนแตงไม้ใบมะพร้าวน้ำนึ่งยังเกิดเมื่อเอาไม้โกนน่ะไม้โกนจังยังเคยเนี่ยขนาดนั้นยังจังน่ะพี่เตือนนักเคยรื้อไม้บอกบางมียุ่งบ้านบอกอันนักเคยรื้อนั่งยังอายุบ้านนี่จ้าเนี่ยครูได้นั่งทักโจปัดเด็กแคบได้เนี่ยครูแต่พี่ยมเอาทอนนั่งไงบองสำลันนั่งไงนั่งไงจังมันยังศึกษาแต่มันยังสังเกตปีนัดเรื่อยๆแต่มันยังนั่งข่าวมีชีเอาทอนนั่งแมนนั่งไงอาการจูบยังรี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 สาวมันร้อนจมูกโลกเนี่ยวิตรด้วยของน้องปัตนาบ่อยเยอะแล้วมีชีปัจจัยดัตโตมันร้อนตึงดึงได้ยังไตรปรัชนีนะจังบางพระองค์สมัยในขนมตุ๊ปีมหาประธานนะนะกุศลอัคุศลเชี่ยวปัจจัยดาวอัคุศลดาวปุ๊บปะมีสิยะปัจจัยนั่งยืนยงจิตนารีนั่งนั่งจูงยลกลายนั่งยืนอัดอันนั่นนะนั่งไงนั่งคือโลภะมูลจิตได้สบายดีที่ทำบางจุดนี้นะเชี่ยวปัจจัยดาวโตมันเนาะสมูลจิตน่ะได้นึกคืนการปรับปรักนี่จังโตสมุนิกาจังพระองค์ได้ตาอภิสรชื่อปัจจัยต่ออภิสรดาวอำนาจนี้อุปนิสัยปัจจัยน่ะเรื่องราวนี้มีเมียนจังตอนยังเรียนยังศึกษายังสังเกตไปเลยตั้งมันยังอ่านดังเรื่องนึกละอ่อนจังเมียนไอเทียดเมียนไอเทียดยังยมน่ะโตสมูลจัดปีดวงดำเนินในครองชีวิตปลอกใดหรือว่ายืนตั้งอ้อนี้น่ะตุกไปยืนทำมันจองบ้านมันตรากาแต่เวียนหายยี่เมาประกอบนาปรุไอปรุอันลุกไซยังอดตอนความสำเร็จรุกกลกนาวิยอดตอนความสำเร็จรุกกลวิมีนหายไอเมาปัญญาบอกยังวิอดตอนตกกรงรวยเวียนอัดกรอบสังกัดบ้านจังวิตรตุกมาสัมดายการะใจมาทางกลางนั่นก็มีการยุ่งจิตอารมณ์น่ะมีไอเตเต้นั่นไงนี่ยังทายบานตูสมูลจัดปีน่ะแต่ปีดวงเต้บรรทายปีดวงนี่กานาบาមានកម្លាំងខ្លាំងខ្លាគ្រៀវខ្លាប្រពឹតរហូតដល់ដាច់នៅកម្មបត្តិនោះអាចនាំទៅកាន់អបាយភូមិមាននរោប្រែតអសូរកាយជាដើមមិនធម្មតាទេណាយើងដឹងស្រាប់ហើយណានៅក្នុងភពភូមិនោះមិនបានជាទីសុខសប្បាយទេណានឹងវាឲ្យផលទៅកាន់ទីកណ្ដាលដល់សំគួរដល់អកុសលកម្មនោះហើយបើសេះសល់ផលកម្មរួចពីនរោគនឹងហើយមកនៅក្នុងជីវិតប្រកបដីកើតមកជាមនុស្សនេះវាអាចទទួលអារម្មណ៍ដែលមិនជាទីពេញចិត្តមិនជាទីគាប់ចិត្តប្រកបដីហ្នឹងណាញោមពេញចិត្តមិនជាទីគាប់ចិត្តប្រកបដីហ្នឹងយើងត្រូវតែនឹកឃើញថារបស់អកុសលកម្មពីមុនមុនមកដែលយើងបានធ្វើមកហើយអញ្ចឹងនេះវាជាហៅថាតែមានដឹកសល់ពីមកពីនរោមកពីអីហ្នឹងណាតាំងតាំងដល់រស់មិនចិត្តពីពេញចិត្តហ្នឹងនឹងផលស្រាស្រាងពីនរោហើយអញ្ចឹងយើងត្រូវតែទទួលយកណាព្រមទទួលតាមសេចក្តីពិត
นักนาวิ่งพร้อมตัวตัวตามสกเรย์ปัดยังกัดมันถอยมาอสกเรย์ขนาดขนาดอสกเรย์สาวเอซักโซนี่เดียวแต่ทอมถอยเจ้าค่ะแต่ตามการโยนดังระบอยืนนะตัวไอ้ตัวกับการนายืนโยนดังอันนั้นเป็นนักปัญญาโน้มมีนกาดังใช่ปะตามสกเรย์ปัดยังตั้งมีบันทอยบันทูตามการโยนระบอบุคคลเนี่ยเนี่ยนะตัวหนึ่งเป็นนะการโยนดังระบอยืนนั่งมีนกับรถพุ่งรถโฮดอลอุปนิสัยระบอยืนงานนาคีมีบุคคลนุ๊กนั่งบันเวกว่าดมเดิมนั่งปฏิคีนุสัยบ้านตีนุ่งบันเวกอ้อมเลยโตเหมือนนอสะสหกตังปะเด็กแค่สัมปยุตตังหนึ่งบานนะตายอะไรนี่ทัดในขนมเพียบจะไปถอยจนนี่ในขนมเพียบเชียนเนี่ยประชมมุกจมูกนั้นโตมันว่าสะสหกตังปะเด็กแค่สัมปยุตตังนี่ต้องอ้อที่นี่หนึ่งนะอาเมียนนาได้เพียรได้แต่ประนาคิวมีนประหันดีฉันแต่ยังอบรมดังจังรื้อรื้อตั้งมีจมูกให้ไปอากาศมันถอยตามนั่นกันน่ามีไอ้เตี้ยดิยังจ่ามีไอ้นู่นยังดังเมาไงจ่าดังเมาไงนะจ่าในครูสับเพื่อยังอ่านในไซส์ในครูโปรสามบริจัดที่ครูโปรสายบุญมีตัวไอ้ลาตายยงแปลกกับ